హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఈరోజు మీకు వ్లాగ్ చూపించబోతున్నానండి. ఇది ఫ్రైడే వ్లాగ్, సాటర్డే వ్లాగ్ అండి. సాటర్డే ఆఫ్టర్నూన్ వరకు వ్లాగ్ అండి. ఇది వచ్చేసి ఫొటోస్ వచ్చేసి మేము చూసారు కదండి, మనకి బ్యారేజ్ కనబడుతున్నాయి. మేము ఫ్రైడే విజయవాడ వెళ్ళామండి, కొంచెం పని ఉందని. బ్యారేజ్ దగ్గర వాటర్ అది బాగా వచ్చినాయి కదా అని ఊరికనే చూసొద్దామని వెళ్ళామండి. కృష్ణా నదిలో చూడండి వాటర్ అసలు ఎంత ఫుల్గా ఉన్నాయంటే చూడండి. అసలు నేనైతే ఎప్పుడూ చూడలేదు ఇంత వాటరు. నిజం చెప్తున్నానండి, నేనైతే అసలు ఇంతవరకు ఇంత ఫుల్ వాటర్ నేను ఎప్పుడూ చూడలేదు. ఎప్పుడో ఒకసారి లాస్ట్ ఇయర్ వెళ్ళాను, అయితే ఇంత బాగా లేవు, కొంచెం నార్మల్గా ఉన్నాయి. ఇంకా అక్కడ జనాలు చాలామంది ఉన్నారు కదా అని నేను ఇంకా మళ్ళీ ఫేస్కి మాస్క్ వేసేసుకున్నాను. చూడండి ఫ్రెండ్స్, ఎంత బాగున్నాయో వాటర్. అసలు ఎంత ఫ్లోటింగ్ కూడా బాగా ఉంది. చూడండి ఫ్రెండ్స్, మనకి అప్పుడే ఇది వచ్చేసి వీడియో నేను 5:30కి తీశాను. మనకి సన్ రైజ్ వస్తుంది అంటే మేము ఇంకా అక్కడ బ్యారేజ్ వరకు వెళ్ళలేదండి. ఇక్కడ ఒక ఘాట్ ఉంటుంది, ఆ ఘాట్ దగ్గర నుంచి మేము వీడియో షూట్ చేసాము. బ్యారేజ్ మీద చూసారు కదండి, మీకు దూరంగా కనిపిస్తున్నారు జనాలు ఎంతమంది ఉన్నారో. చూడండి అసలు వాటర్ అనేది ఎలా ఉందో. నేను మా హస్బెండ్ వెళ్ళామండి, పిల్లల్ని తీసుకెళ్ళలేదు. విజయవాడ కొంచెం పని ఉంది, ఎలాగో నవరాత్రులు స్టార్ట్ అవుతున్నాయి కదా అని ఫ్లవర్స్ అవి తెచ్చుకుందామని వెళ్ళామండి. కొంచెం పని కూడా చూసుకొని ఫ్లవర్స్ అవి తెచ్చుకుందాం కదా. అసలు చాలామంది ఉన్నారండి చూడటానికి. ఈవినింగ్ టైం వెళ్ళాం కదా మేము. అసలు చాలామంది చూడటానికి వచ్చిన వాళ్ళు చాలామంది ఉన్నారండి. మనకి అసలు ఫ్లోటింగ్ మీకు వీడియోలో తెలుస్తుందో లేదో తెలియదు, కానీ నేను రియల్గా చూస్తే మాత్రం మనకి బీచ్లో ఎలా కొంచెం వాటర్ ఫ్లోటింగ్ అది వస్తుందో అలా వస్తున్నాయి. కింద అక్కడ మెట్టు ఉంది కదా, చూసారండి, ఆ మెట్టు దగ్గర కూడా మనకి వాటర్ అనేది ఎలా స్ప్రెడ్ అవుతున్నాయో అలలా వస్తున్నట్టే వస్తున్నాయి, చూసారండి. ఇది వచ్చేసి మేము వెళ్ళిపోతున్నాము అక్కడి నుంచి, సరేనని తీసాను. చూసారండి ఎంతమంది ఉన్నారో. చూడటానికి వచ్చిన వాళ్ళే చాలామంది ఉన్నారు. అసలు రోడ్డు అనేది ఖాళీ లేదు, ట్రాఫిక్గా కూడా ఉంది. పిల్లల్ని తీసుకొస్తున్నారు, ఫ్యామిలీస్ వస్తున్నారు చూడటానికి. ఎప్పుడు అయితే నేను ఇలా బ్యారేజ్ దగ్గరకు ఇలా వచ్చి చూడలేదు. మామూలుగా వాటర్ని చూశాను ఒకసారి, ఇలా వచ్చి చూడలేదండి నేను. అది వచ్చేసి అమ్మవారి గుడి, అమ్మవారి గుడి దగ్గర ఉండే ఓంకారం. చూడండి ఫ్రెండ్స్, ఎంత వాటర్ అనేది ఎలా ఉన్నాయో. ఇక్కడ వచ్చేసి ఈ సైడ్ ఎంపట స్పేస్ ఉంది కదా, ఇవి కూడాను మనకి అవేంటో అన్నారండి మా వారు. వేరే ఛానల్ వాళ్ళు కూడా వచ్చి అది షూట్ చేసుకుంటున్నారు. చూడండి, అక్కడ ట్రైపాడ్ పెట్టి వేరే ఛానల్ వాళ్ళు కూడా కెమెరా పెట్టి షూట్ చేస్తున్నారు. అక్కడ గోల్డ్ కలర్లో కనిపించేది శనీశ్వర ఆలయం అండి. ఇంకా అటు వెళ్ళలేదు. ఈ టెంపుల్ వచ్చేసి కాళికాదేవి టెంపుల్ అని అంటారు. మేము విజయవాడలో కాళికాదేవి టెంపుల్ అండి.
ఇది వచ్చేసి ఇక మేము రిటర్న్ అయిపోతూ హైవే మీద చూసారండి, హైవే మీద కూడా లైట్లు ఎలా ఉన్నాయో. నైట్ 7:30 అయ్యింది హైవే మీదకి వచ్చేటప్పటికి. 7:30కి ఇలా ఊరికనే లైటింగ్స్ అవి భలే ఉన్నాయి కదా అని ఒక క్లిప్పింగ్ తీశాను. ఇంకా ఇక్కడతో ఇవి ఫ్రైడే లాగ్ అయిపోయిందండి. నేను ఫ్రైడే ఇంకా వచ్చేటప్పటికి 9 అయిపోయింది. ఇంకా తెల్లారి వచ్చేసి ఇక మనకి నవరాత్రులు స్టార్ట్ అవుతాయి కదా. నేను ఊరు వెళ్ళటం వలన నేను ఏమీ క్లీన్ చేసుకోలేదండి. ఇంకా మార్నింగ్ వచ్చేసి నేను ఇవన్నీ క్లీన్ చేసుకుంటున్నాను. మార్నింగ్ వచ్చేసి 5కి లేచాను. 5కి లేచి బట్టలు అవి నేను 2 డేస్ బట్టలు కూడా ఉతకలేదు, అవి ఉతుక్కుని 2 డేస్ బట్టలు అవి ఉతుక్కుని నేను ఇంకా ఇల్లంతా క్లీన్ చేస్తున్నానండి. ఇప్పుడు వచ్చేసి నవరాత్రులు మేము 9 రోజులు అమ్మవారిని పెట్టకపోయినా మేము మామూలుగా 9 రోజులు పూజ చేసుకుంటాము. ఇది వచ్చేసి బయట తులసమ్మ దగ్గర నేను తులసమ్మకి పసుపు రాసి బొట్లు అవి పెట్టుకుంటున్నాను. తులసమ్మని తీయమ్మ చిన్న క్లిప్పింగ్ అంటే మా చిన్న పాప వచ్చేసి మొత్తం దూరంగా వచ్చేసి ఇలా క్లిప్పింగ్ తీసేసింది. ఇంకా దాన్ని కట్ చేయటం ఎందుకులే, బాగానే ఉంది కదా అని నేను ఉంచేసాను. వీడియో ఇదొక లాగేనండి. మీకు విసుగు అనిపిస్తే చూసే వాళ్ళకి స్కిప్ చేసేసేయండి. నేనేం బలవంతంగా చూడండి అని అనట్లేదు. ఎవరికైనా నచ్చితే, ఎవరైనా నా ఛానల్ని ఫస్ట్ టైం విజిట్ చేసినట్లయితే ఒక లైక్ వేసుకోండి, సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. నేను పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్ వస్తుంది. కొత్త వీడియోస్ నేను పెట్టినప్పుడల్లా. దగ్గరికి వస్తూ దూరంగా వెళ్తూ వీడియో షూట్ చేసింది. చిన్న క్లిప్పింగ్ తీయమ్మా తులసమ్మని అంటే నేను ఎప్పుడూ అసలు వీడియోలో కనిపించలేదండి. నేను ఎక్కువ ఏ వీడియోలోనూ మీకు అసలు కనిపించలేదు. ఎక్కువైతే నేను నైటీస్లోనే ఉంటానండి, అందుకనే మీకు నేను ఏ వీడియోలోనూ కనిపించలేదు. ఈరోజు ఇంకా పూజ చేసుకుంటున్నాం కదా అని ఇంకా షూట్ చేయాల్సి వచ్చింది. వ్లాగ్ పెట్టి కూడా చాలా రోజులు అయ్యింది కదా అని. ఇవన్నీ నేను సాటర్డే మార్నింగ్ చేశానండి. ఇప్పుడు వచ్చేసి బొట్లు పెట్టడం అంతా అయిపోయిందండి. చూడండి, బొట్లు అది పెట్టేసేసుకున్నాను. తులసమ్మ దగ్గర కూడా దీపారాజన అయిపోయిందండి. ఈరోజు అమ్మవారికి వచ్చేసి పులిహోర చేస్తారండి ఫస్ట్ డే, అందుకనే నేను ఈరోజు నైవేద్యంగా పులిహోర చేశాను. 4 ఇయర్స్ నుంచి నేను ఏ రోజు ఏ ప్రసాదం చేస్తారో అదే చేస్తున్నాను. అలాగే ఈరోజు నేను వచ్చేసి
అమ్మవారికి నైవేద్యంగా పులిహోర చేసుకున్నాను. చూడండి ఫ్రెండ్స్, నేను బయట గడపకి కూడా ఇలా పసుపు రాసి బొట్లు పెట్టుకున్నాను. చూడండి, ఇక్కడ వచ్చేసి మేము అంటే నేను ఫ్రైడే అమావాస్య వచ్చింది కదండి, అందుకనే ఫోటోలు అవి తుడిచి బొట్లు పెట్టుకుంటున్నాము. అవి నేను తుడిస్తే మా అత్తగారు బొట్లు పెట్టుకుంటున్నారు. తుడిచి ఇచ్చేసాను. ఇంకా తర్వాత నేను ప్రసాదానికి అన్నం ప్రిపేర్ చేసుకుంటున్నాను. పొయ్యి మీదేమో ఇడ్లీ పెట్టాను. లంచ్కి పప్పు టమాటా చేసుకున్నానండి. అది వచ్చేసి కుక్కర్లోనే వేసుకున్నాను. చూడండి, నేను కుక్కర్లోనే వేసేసుకున్నాను. కుక్కర్ వచ్చేసి నేను పొయ్యి మీద పెట్టేసుకున్నాను. నాకు పక్కన అన్నం పెట్టాను కదా, అది కూడా ఉడికిపోయిందండి. నేను ఇప్పుడు పులిహోరకి తాలింపు అనేది ప్రిపేర్ చేసుకున్నాను. మీకు ఆల్రెడీ నేను నిమ్మకాయ పులిహోర వీడియో ఆల్రెడీ నేను చేశాను. అది డిస్క్రిప్షన్లో లింక్ ఇస్తానండి. నేను మీకు డిస్క్రిప్షన్లో లింక్ ఇస్తానండి. మీకు నేను నిమ్మకాయ పులిహోర చేశాను. నేను ఆల్రెడీ ఈ వీడియో చేసిందే, అందుకనే మీకు క్లారిటీగా చూపించట్లేదండి. నేను ఇప్పుడు నైవేద్యంగా పులిహోర నేను ప్రిపేర్ చేసుకుంటున్నాను. నైవేద్యం రెడీ అయిపోయిందండి. ఇప్పుడు వచ్చేసి నేను పప్పు కూడా చేసేసుకున్నాను. పప్పు కూడా రెడీ అయిపోయిందండి. చూడండి, పప్పు టమాటా కూడా రెడీ అయిపోయింది. రైస్ కూడా చేసేసుకున్నానండి. నేను ఈ వీడియో మా వారిని షూట్ చేసేటప్పటికి 1 అయిందండి టైము. మా పాపని పెద్ద ఆవిడ తీసింది. ఈ క్లిప్పింగ్ వచ్చేసి పెద్ద ఆవిడ జాహ్నవి తీసింది. మొత్తం ఫుల్ పైనుంచి కింద దాకా తీసింది. పూజ మొత్తం కంప్లీట్ అయిపోయిందండి ఈరోజు. ఇదండి ఫస్ట్ డే, శరన్నవరాత్రుల ఫస్ట్ డే పూజ ఇలా కంప్లీట్ అయింది. ఆఫ్టర్నూన్ వరకు నేను వీడియో షూట్ చేశానండి. నా వీడియో మీకు ఎవరికైనా నచ్చితే లైక్ చేసి, షేర్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. రేపొద్దున్న ఇంకొక వ్లాగ్తో వచ్చేస్తానండి మళ్ళీ మీ ముందుకి. ఉంటానండి. బాయ్.